낡은 함석 지붕들이 이마를 맞대고 있는 오래된 시골 장터. 닷새 만에 어김없이 장이 섰다. 수십 년 옛 모습 그대로. 세월이 더디가는 곳이지만 장날만큼은 하루가 일찍 열린다. 하나 둘 천막이 쳐지고 좁은 시장 골목은 장을 여는 상인들 손길로 분주하다. 한해 농사거리가 죄다 올라오는 날, 농부의 근심도 보따리마다 들려 장거리는 한바탕 왁자해질 준비를 한다. 시장 골목 한켠, 장이 서기도 전에 국밥집이 문을 열었다. 장터만큼이나 나이를 먹은 장터의 터줏대감. 국밥집엔 손때 묻은 살림들도 붙박이처럼 함께 세월을 먹어 있다. 문은 진작 열었지만 육수를 내는 돼지머리를 사고서야 주인 아주머니의 장사 준비는 시작이다. 성질나 뭔가 진짜. 아니 솥에 넣으려면 썰어서 해야지. 오가는 사람이 뻔한 시골장. 그날 팔 것은 그날 사도 충분하다. 생강 삶은 물이 큰 솥에서 끓는다. 머릿고기를 넣고 다시 서너 시간. 국밥의 맛은 육수를 끓여내는 데 있다. 잘 말린 뗄감을 충분히 넣어주면 국밥 준비는 얼추 끝이다. 국밥집에서 국밥 말고 또 빼놓을 수 없는 것이 장터국수다. 국수는 미리 삶아 한 그릇 분량만큼 타래를 말아둔다. 국물만 부으면 국수 한 그릇이 금방 나오게 해둔다. 국밥과 국수가 메뉴의 전부인 장터국밥집. 반찬이래야 밭에 상추를 뜯어 손맛으로 듬성듬성 무친 것이 또한 전부다. 그냥 걸어두면 절로 끓는 큰 솥. 별난 것은 없어도 국밥집 솥에 김이 구수하게 퍼져야 장터엔 장날 기분이 나는 법이다. 뿌옇게 우러난 국물에서 고기는 따로 건져낸다. 장터 국밥집에 어디 밥손님만 있을까. 갓 삶아낸 따끈한 머릿고기는 막걸리 한 잔에 맞는 술안주가 된다. 장터를 찾은 사람들로 골목은 다시 분주해지고 시골장에서 생선 장수의 손놀림은 더욱 바쁘다. 직접 키운 채소에 산에서 캔 나물. 시골장에선 파는 사람 사는 사람이 다르지 않다. 도시의 변두리 물건들도 이곳에 나오면 신기한 볼거리가 된다.
여전히 장터 한 켠을 지키는 이들. 어린 시절 추억의 뻥튀기 장수는 오가는 걸음을 오래도록 붙잡고 있다. 장이 무르익으며 어느덧 국밥집도 왁자해졌다. 출출해진 배에 국밥 한 그릇이 절로 생각나는 때. 국뜨는 아주머니 손길도 덩달아 분주해진다. 시골장에 서는 날엔 오랜만에 만나는 이들도 많다. 주고받는 안부에 술 한 잔이 반갑고. 국수를 앞에 두고 못다한 이야기꽃도 피어난다. 차린 것도 없고 자리 하나 편한 게 없지만 소박한 정이 오가는 곳. 그래서 사람들은 장날이면 국밥집을 잊지 않는 것이다. 사람들이 들고 나는 장터. 그 한 켠을 지키며 국밥집은 늙어가고 있다. 한 차례 손님들이 돌아가고 국밥집은 그제서야 한숨을 돌린다. 길어지는 해걸음 따라 장터의 하루도 서둘러 문을 닫는다. 일찍 열리고 일찍 파하는 것이 시골장. 왁자했던 장터는 닷새 후를 기약한다. 파장 후의 국밥집은 장사꾼들로 다시 분주해졌다. 국밥집의 술 한 잔으로 그네들은 하루의 고단함을 잊는다. 오랜 세월을 버텨온 시골 장터. 그러나 이곳에도 곧 새 건물이 들어선다고 한다. 장터의 늙은 국밥집도 이젠 추억으로나 떠올릴 수 있을 것이다.